మనం గమనిస్తూ ఉంటాం. కోవిడ్ తర్వాత చాలామంది మెడికల్ షాప్‌కి వెళ్ళి జలుబు, దగ్గు, జ్వరము వీటికి మెడిసిన్స్ తీసుకోవటం, సెల్ఫ్ ట్రీట్మెంట్ చేసుకోవటం గమనిస్తూ ఉంటాము. బట్ మనం దీంట్లో ఒక జాగ్రత్త వహించాలి. ఏంటంటే ఎవరికైనా దగ్గు లేదా జ్వరము, వెయిట్ తగ్గటము, ఆకలి తగ్గటము ఇలాంటి లక్షణాలు 2 వారాలు అంతకు మించి బాధపడుతూ ఉంటే అది క్షయవ్యాధి లేదా టీబీ వ్యాధి కావచ్చు. కాబట్టి మీరు దానికి సంబంధించిన చాలా సింపుల్ పరీక్షలు అంటే కళ్ళ పరీక్ష, ఛాతీ ఎక్స్రే ఇలాంటివి చేసుకొని మనం ఎంత ఎర్లీగా వీలైతే అంత ఎర్లీగా క్షయవ్యాధి లేదా టీబీ వ్యాధిని నిర్ధారణ చేసుకుని ట్రీట్మెంట్ స్టార్ట్ చేసుకుంటే తొందరగా దానికి మనం 6 monthsలోనే క్యూర్ అనేది సాధించవచ్చు. కాబట్టి మీరు సొంతగా మెడిసిన్స్ వాడుకునే విషయంలో ఈ జాగ్రత్తలు పాటించమని విజ్ఞప్తి.